Yes, 프레스였습니다. 프레스는 음원 비교적 너무 크고 너무 잘 해주셔가지고 헬륨은 없다 보니까 만들어졌고 나름의 또 곡마다 재미가 다 있네요. 일단 또 이렇게 다들 연휴를 시작하는 때 또 공연을 하게 되는데 끝나면 어디 가나요? 다들 추석? 아 그것도 아니에요? 네. 가는 사람도 있고 안 가는 사람도 있고. 네. 안 가는구나. 많다고는 들었지만 하긴 저도 못 가네요. 그거 보니까 대신 저는 엄마 아빠 오시니까. 오. 뭐 별거 있습니까? 모이면 되지. 뭐 현대인의 추석이라는 게 그러니까요. 아, 잘 있구나. 보고 이게 추석이네. 잘 있구나 다들. 잘 있었네 이렇게. 그러면 되는 거니까 뭐 누가 해준 거 아니더라도 맛있는 거 꼭 챙겨 드시고 그래도 연휴인데 시작을 이렇게 공연과 할 수 있어서 그래도 참 다행이라고 생각하고 저는 어떻게 보면 큰 활동의 시작의 단원이 지금 공연이 되는 거라서 저도 오늘 힘 받아가지고 쭉 달려봐야죠. 생일 발매도 처음이라 또 날짜가 그렇게 됐는데 또 기념할 수 있는 그런 소중한 추억이 생길 것 같아서 너무 좋네요. 저 역시도 너무 처음이어가지고 그날 이제 뭐 다른 일도 있지만 뭐 라이브다 뭐다 해서 또 받을 여러 축하를 또 생각하면 벌써부터 기분이 좋아지기도 하고 그런데 아무튼 저는 오늘 공연도 내일 공연도 그렇지만 활동도 정말 다치지 않고 건강하게 마무리하도록 하겠습니다. 괜찮나요? 아직까지는? 네. 아직까지 좀 쌩쌩해 보이긴 하는데 다들 내가 괜히 걱정되나 봐. 왜냐면 어제 리허설 때 진짜 너무 더웠거든요. 근데 오늘 좀 나은데 어제 조금 그래서 그런 거 봐요. 괜히 걱정되나 봐요. 한국에서 오신 분 아니고 다 from other countries? Where? Huh? Hong Kong? China? US? Yes. Where? Australia? Swiss? Swiss, Nihon, China, Philippines, 인천? 인천이요? Where? 대만, Malaysia, Singapore, huh? France? Bonjour. 와, 대화는 여기까지. 그렇구나. 근데, 여기, 하긴, 공부하러 계신 분들도 계실 거고, 겸사겸사 오신 분들도 계실 거고, 한데 또 이렇게 글로벌에서도 저는 좋네요. 갑자기 얘기하려고 앞으로 나오긴 했는데, 여기서 시작하면 안 되는데요, 그렇죠? 또 하다가 중간에 나갈게요. 어디 하다가. 다음 곡은요. 일단은 또 여러분들이 굉장히 좋아하시는 우리 오늘도 또 밴드분들과 함께 하고 있기 때문에 공부했는 때도 당연히 소개를 해드리겠지만은 이 곡이 정말 밴드와 함께 하게 되어서 정말 좋다, 두 배로 더 좋아진다라고 하는 곡을 좀 다음 곡으로 선정을 해보았습니다. 바로 Heartless라는
그러니까 저는 항상 무슨 선공개 아이콘처럼 뭐 오늘도 뭐 많은 곡이 알아서 나갈 거예요, 신곡들이. 근데 하트리스도 사실은 콘서트에서 미리 보여드린 곡이었고 어나더 라이프도 그냥 VCR로 확 그렇게 여러분께 먼저 소개를 해드렸던 그런 곡이라고 될 수 있는데 오늘도 일단 뭐 많은 기대를 부탁드리면서 일단은 또 다른 공연의 성공개 곡이었던 이 하트레스 바로 들려드리도록 하겠습니다. 가보자!